ដែលបងប្អូនទាំងគ្នាយើងនឹងច្រៀងជាមួយខ្ញុំ2 3បាត់ដើម្បីសាទៅកាន់ព្រះសូមបងប្អូនទាំងគ្នាបានបើកទៅកាន់លេខ82ខាងដំណំកើតតាមមួយខ្ញុំដល់គ្នាចិនខ្ញុំសង្ឃឹមបើខ្ញុំទេអងព្រះអងមិនបើនឹងតាមទៀងខ្ញុំមិនហ៊ានទៅជិតខ្លួនអាយុជឿពឹងតែព្រះនាមដ៏ឧត្តមលើព្រះគ្រីខ្ញុំបានជួបជុំពីបណ្ដាទៀនទៀនមិនដែលមមមួនបណ្ដាទៀនមិនដែលមមមួនតាមានសំមានងាព្រះព្រះខ្ញុំទៀតទីពុំណែព្រមវេលាកើតវេទនាខ្លួនខ្ញុំមានយុទ្ធការជាប់មកមួយតាំងលើព្រះគ្រីខ្ញុំបានជាប់ជួនពីបណ្ណាទៀតមិនដែលមកមួយពីបណ្ណាទៀតមិនដែលមកមួយព្រមសន្យានឹងព្រះលោហិតនោះទុំទល់ខ្ញុំហើយនៅសុចរិតបើគាត់ជុំវិញទាំងអរលោកនោះព្រះអង្គប្រអឲ្យចិត្តរំទុំតាំងលើព្រះគ្រីខ្ញុំបានជាប់ជួបទីពឹងណាទៀតមិនដែលមកមុនពីបណ្ណាទីមិនដែលវងវល់ដូចត្រង់សន្យាលើក្លងត្រៃខ្ញុំចង់នៅជាប់ក្នុងព្រះអង្គដែរព្រមទាំងពឹងពាក់ការត្រង់ប្រត្រានឲ្យខ្ញុំអាចទៅនៅសាសួរបានតាំងលើព្រះគ្រីខ្ញុំបានសុខជួយពីបំណាទៀនមិនដែលមកមួយពីបំណាទៀនមិនដែលមកមួយសម្រាប់លេខមួយបាត់ទៀតនៅ140ខាងគំនុំកានដដែលបាយ40ទំនុំកានចាប់បានមួយខ្ញុំដល់គ្នាអំពើបាបខ្ញុំនោះបានពោពេញពួកណាតែខ្ញុំបានមកពឹងឈាមត្រង់ឲ្យបានស្អាតនៅត្រង់ជើងចានចិត្តផងខ្ញុំមកអន់ក្រាតហើយជាវិសេសព្រះយេស៊ូវប្រអើយរួមពីបាបខ្ញុំស្រឡាញ់ព្រះយេស៊ូវព្រោះទ្រង់ស្រឡាញ់ជាមុនក៏សូមណៃលោកបាបខ្ញុំហើយដោយសារព្រះគុណខ្ញុំកាលពីដើមបានបងលេចលងទៅហើយជាអ្នកបំរើអំពើបាបឥតស្រាលហើយក៏មិនហ៊ានទៅជួបនឹងព្រះដ៏ឧត្តមតែជាពិសេសព្រះយេស៊ូវបានមានសុខអស់ខ្ញុំខ្ញុំស្រឡាញ់ព្រះយេស៊ូវព្រោះទ្រង់ស្រឡាញ់ជាមុនក៏សូមថ្លែងលោបខ្ញ
น้องหายด้อยสาแรกุณเอดังพยมจงตายไอ้เลยบ้านรู้เจนเอดังงอเงินตายบ้านเคยคนเลยเวงเอดังพยมสลามตายตรงพระอ้ายบ้านดูดังใบน้ำใสดมนางปีตรงดอลออเตียงดูยมสรอลายพระเยซูโปรดตรงสรอลายชีมงก็สมในลูบักยมหายดังสาเพรคุณสมบัติบอติดเลยปีเลยห้าสิบครั้งทางหมายบอสดปีร้อยเก้าสิบแปดปีร้อยเก้าสิบแปดทางมาบอกจะไปทำเมืองนี้อิสลามหรือรู้จักสอนนั่งตรงมันพร้อมแล้วบองรู้ตรงหล่อนะอุสลามเรือรูปย้อนฟ้านั่งตรงมันพร้อมแล้วมองตรูตรงหล่อนั่นยองสรอลายลงแค่ฟ้าก็ส่งฉันแล้วของแร่จนมีแต่องเมียนใจย้อมก็เมียนใจโจคนใบงานตรงชนะมรณะแต่องเมียนใจย้อมก็เมียนใจโจคนใบงานตรงชนะมรณะชนะไว้ไว้ในโลกามีแปรชีวารู้เนื้อสองไงรู้ใจจมแนบานมองอายตรงรอจังรอจอบร้องเรื่องไปไกลใจจมแนบานมองอายตรงรอจังรอจอบร้องเรื่องไปไกลยมออกลังนาไลเมียนพันไปเปรกริงจัดไลยมออกเสียใดสลำด้อยสาคุณเปรบาปจันแลงชนะเลิกยมเตียดลาจนชนะใดสลำด้อยสาคุณเปรบาปจันทร์แลงเชียเลิกยมเตียดลาชีวันยมทำไมออกก็เตยเลยเพียสู่บาคายจำโตทุกข์โจสัมบายลางผู้ยืนต้นแปรเรื่องคำรุนแรงบอมระแปรโจสัมบายลางผู้ยืนคนเปรียหรือคนรุนเรียบอมระเปรียตรงโปรตีนป้อสะสมก้อนโลกตรงจุมเนี่ยตรงตรงอ้อยยืนสรันขอบคุณนะครับนี้ยืนหนึ่งเรียนต่อจมูกหนึ่งบองแคมเบอร์โอเคสวัสดีอ่อนอับต่างอ่อนคะแนนมาดองเตี้ยสวาโกมองการการทายมงคลเปรี้ยตามเยอะการจุบจุ่มคะแนนว่าคือยังปฏิเสธสบายแต่ยังนอแต่เมียนนกกะให้ยังอาจ
ឲ្យទាំងអស់គ្នាគឺឃើញមុខគ្នាទៅវិញទៅមកបាទទោះជាមិនបានជួបមកតមកប៉ុន្តែយើងអាចឃើញគ្នាយើងដឹងពីសុខទុក្ខហើយនេះគឺជាការល្អមែនតើទៅជាគម្ពីរបានប្រាប់យើងឲ្យយើងចេះស្រឡាញ់គ្នាហើយមានតំណាក់តំណងជួយគ្នាទៅវិញទៅមកយកអាសាក៏ដូចជាអត់មុតនឹងគ្នាទៅវិញទៅមកផងដែរអញ្ចឹងនេះគឺជាបំអប់អតីរបស់ព្រះដែលទ្រង់ចង់ឲ្យយើងទាំងអស់គ្នាបានទៅជាដូច្នេះអញ្ចឹងយើងបានរៀនជាមួយរាជរយៈពេលច្រើនសប្តាហ៍មកហើយដែរតទៅអំពីសម្បត្តិរបស់លោកប៉ុលជាទៅកាន់ធីម៉ូថេអសំតោជាទៅកាន់បងប្អូននៅទីក្រុងអេភេសូហើយយើងនឹងបន្តជាមួយខ្ញុំតទៅអំពីសម្បត្តិរបស់លោកប៉ុលដដែលគឺញ៉ាទៅកាន់លោកធីម៉ូថេដែលគាត់នឹងទុកធីម៉ូថេឲ្យនៅទីក្រុងអេភេសូនៃឯសបុតអេភេសូដែលលោកប៉ុលសរសេរនោះគឺនៅគាត់សរសេរជាង២គុកបាទហើយគាត់ជាប់នៅក្នុងទីក្រុងរ៉ូមនៅក្នុងឆ្នាំប្រហែលជា60នៃគ្រិស្តសករាជរយៈពេល2ឆ្នាំក្រោយ2ឬ3ឆ្នាំក្រោយមកគឺគាត់បានសរសេរសបុតធីម៉ូថេហ្នឹងផ្ញើទៅកាន់ធីម៉ូថេហើយទុកធីម៉ូថេឲ្យនៅទីក្រុងអេភេសូនេះឯងបាទអញ្ចឹងវាមានទំនាក់ទំនងគ្នានៅក្នុងចំណុចនេះហើយយើងនឹងរៀនទាំងអស់គ្នាអំពីសម្បត្តិដែលលោកប៉ុលផ្ញើទៅកាន់ធីម៉ូថេពេលអសុំស្លាយបន្តមកអូខេអញ្ចឹងយើងនឹងរៀនអំពីសេចក្តីផ្ដើមតទៅអំពីក្តីផ្ដើមហើយនឹងប្រវត្តិរបស់លោកធីម៉ូថេហ្នឹងដែលនៅក្នុងកិច្ចការចំពោះ16នៅពេលដែលប៉ុលគាត់បានធ្វើដំណើរបេសកកម្មលើកទី2របស់គាត់គឺគាត់បានជួបជាមួយនឹងលោកធីម៉ូថេហ្នឹងយើងដឹងនៅក្នុងចុងចំពោះ15នៃកិច្ចការប៉ុលហើយនឹងបានបាក់ពួកគេបានបែកផ្លូវគ្នាដោយព្រោះតែបានបាក់គឺគាត់ចង់យកយូហានម៉ាកុសដែលត្រឹមទី1ទៅជាមួយនៅក្នុងបេសកកម្មទី2ហ្នឹងប៉ុន្តែគឺលោកប៉ុលមិនចង់បានមនុស្សបែបនោះដើរនៅក្នុងក្រុមរបស់គាត់ទៀតទេពីព្រោះក្នុងជើងទី1នៃដំណើរបេសកកម្មរបស់ពួកគេគឺបានយូហានម៉ាកុសហ្នឹងបានរត់បាទរត់ចោលទីគាត់អត់ទៅជាមួយនឹងក្រុមចប់ចុងចប់ដើមទេដូច្នេះប៉ុលក៏មិនចង់បានមនុស្សប្រភេទនោះដើរជាមួយនឹងគាត់ដែរដូច្នេះហើយធ្វើឲ្យគឺរើសយកយូហានម៉ាកុសដែលពីព្រោះយូហានម៉ាកុសគឺជាក្មួយរបស់បានបាអញ្ចឹងមានជាប់សាច់ឈាមបាទមានមនោសញ្ចេតនាប៉ុន្តែគឺចំណែកប៉ុលវិញគឺអត់ទេដូច្នេះហើយពួកគេបានចែកគ្នាលោកប៉ុលគាត់បានរើសយកស៊ីឡាសហើយបានបារើសយកយូហានម៉ាកុសទៅជាមួយក្នុងចុងចំពោះ15នៅពេលដែលមកដល់ទីក្រុងលីស្ត្រាគឺគាត់បានជះឃើញសិស្សម្នាក់ដែលឈ្មោះថាធីម៉ូថេហ្នឹងបាទដែលគាត់ជាកូនកាត់ម្ដាយរបស់គាត់ជាសាយូដាហើយឪពុករបស់គាត់គឺជាសាក្រិចអញ្ចឹងគឺគាត់ធីម៉ូថេគឺគាត់ជាកូនកាត់អើគ្នាយើងមានអ្នកណាគេកូនកាត់អត់មានអ្នកណាជាប់ខ្សែវៀតណាមអីដែរកូនកាត់ដឹងមកយាយក៏អីចឹងណាបាទមានកូនកាត់3ខ្សែអញ្ចឹងគឺធីម៉ូថេគឺគាត់ជាកូនកាត់បាទម្ដាយជាសាយូដាហើយឪពុកគឺជាសាក្រិចដោយយោងទៅតាមកិច្ចការជំពូក16ខ1ហ្នឹងហើយទីកំណើតរបស់គាត់គឺគាត់រស់នៅទីក្រុងលីស្ត្រានឹងឯងហើយធីម៉ូថេគឺគាត់ជាមនុស្សម្នាក់ដែលទទួលឥទ្ធិពលអំពីលោកយាយដែលលោកយាយរបស់គាត់ឈ្មោះលោកយាយឡូអ៊ីសហើយនឹងម្ដាយឈ្មោះយូនិកនៅក្នុងធីម៉ូថេទី2ចំពោះ1ខ5លោកប៉ុលបានដំណាលពីគាត់ក៏បានគាត់បានរៀនពីសញ្ញាចាស់បាទពីទំនាយពី
รบบอกเปรมเมซีมอกอย่างไม่ดูชนิดหายเอาไว้ได้ได้กดเจ็ดดั้งเจ็ดดั้งนกนงกุมปีนกนงอ่ะที่มาเทตีปีจมพุกใบคอตับบุ้นคือปอลบานปรับนกนงจมไหลนี่ยังเมาเต้าอ่านอะไรนั่งเต็งเนาะที่มาเทตีปีจมพุกใบคอตับบุ้นเวลาพอบานปราบทัดใต้ไอเนี่ยโจไอเนี่ยเราจบขนมสิกดายด่าเนี่ยบานเรียนเอาชื่อประกอบเว้นโดยดังท่าเนี่ยบานเรียนสิกดายนุ๊กปีเนี่ยน่าขอดับพรำหายท่าตั้งปีขมิ้นโดยหมกเนี่ยบานสกอบัดกับปีเตียงฝนมานแต่อาจหนังน้อมไอเนี่ยเมียนปรัญญาดาตีสังครุได้บานได้สร้างสิกดายจุ่มนื้อชื่อดาวเปรสอิสุกริพอบานไอนกขนมจุกมวยขอพรำหลบพอบานปราบท่าแต่ก็เรียนก็คือจริงปีลูกเย้ให้น้องมาได้มาได้บอกก่อนก็เรียนออมปีสัญญาจ้าเอาสัญญาจ้าก็คือบ้านจงอลบังฮันออมปีพระเยซูคริสต์ได้ชนะให้เธอเอาไปได้ลูกปอลบ้านมาจุกที่หมดเทเธอเอาที่หมดเทการแต่โยชุมาออมปีบอดตุ่มเย้เตียงผลมาได้บ้านจงอลบังฮันออมปีพระเยซูคริสต์นั้นผู้เอาจุ่มเนื้อบอกที่หมดเทการตายก็ซาล่างเจ้าโนไปได้จุดนู้นเราบอกที่มาเทกันแต่ประสาล้างลูกพ่อหรือก็เป็นจัดนั่งลูกที่มาเทนั่งหายก็กบานเจอเรยกที่มาเทเอาบานโจจีกรมจมูกหนึ่งกวาดบานเฟอร์ดมน้าเราพนองเปสกักการตีปีเราควาดนั่งจมูกหนึ่งสีละไอเจดามเมนพอหายจีเมนลูกครูเปสลูกาพองนั้นคือครูยูนักทันตะก้าคือครูเปสลูกาก็จีเมนสุดเซนจังคือยังไงก็ตามปลายจุดก็มีนวัตถุมีนออกน้องดมน้ำไปเสร็จทำตุ้ยปีนั่งได้บ่าออกน้องจมน้อยจมมวยตีนั่งคือก็บานเฟอร์ดมน้ำจมมวยน้องหลบพ่อออกน้องไปกัดทำตุ้ยปีเราบอกก้อนออกน้องติดกาจมูกดอกพรำคอสายสับดอลจมูกดอกพรำมวยคอใบหนึ่งโอเคนี่คือที่ประวัติกับบอลูกทีมประเทศได้ยังบานรกเคยนกนงกุ้งฟีจากคนของปีหน้าคนที่ทางไทยคนที่มนุษย์อย่างไม่ใช่คนเท่าที่ไอเกย์ยังส่งสไลด์บนโต๊ะเตี้ยแล้วยังมาเมื่อของปีประวัตินกนงที่กรงเอพิโซดวันมาดองยังจะจำท่าซาโยดาคือปุเกบานชัดใช่เราไปได้ดูขมายังจังนะอุติฮอดูจิขมายยังเราไปได้ยังจริงปีสมัยโพลปอดคือยังพิคลุ้นไหมนะยังชัดใช่ไหมนะบ่าเราจุ่มร่มเมียนจุ่มร่มไซทูจุ่มร่มข้าวอีดางเมียนจุ่มร่มไอเซนเซนเตียนนั่งหายมีเนคลาก็เตาออสเตรเลียมีเนคลาก็เตาอเมริกมีเนี่ยคลาสก็เตาเนาไทยนั่งแต่ร้องมีเนี่ยคลาสก็เตาประเทศปรังในจังเตามีนจิจราอันเตียดด้วยที่นี่สำหรับนางปุยดาเนาจมนอนเนาได้มาปุเกมีนกาชัดชายใบขยายปุยดานั่งเตาขนมจุนเจ็ดเดตเตยปนใต้ตมล้อประวัติปุยดาคือเกเหมือนดาลเพลเตนอเปดาลปูเกตอติดอลติกรองนาก็ดอยกิตายแต่สวายโรคคณีหายโปรโมปดมคณีเนี่ยนาเดเจจำอปีกุมปีไอจังเต้าคือลาองอธิบายลาองปุ่นโยลาองมึงเรียนอปีเอาไว้เดนอคณงสัญญาจ้าดาลจิบิเซคือจิเมเนทางถุงนี้เดตองอปีเปรียงเมซีหนึ่งเดปูเกคือตายแต่ตุ่นตึงจำอะยังดังยังลือต่างออกคณีแม่นัดคือปูซาโยดาคือปูเกตายแต่รองจำเปรียเมซีได้ยังหมอกนั่งจังปูเกตกนองติกรองนาก็ด้อยกันไลน่าก็ด้อยเอาแต่ดอทไงชุบสมระคือปูเกตายแต่จุบจุ่มคะแนนนองสลาไปจุ่มดำใบในเย่ของปีรือมวยก็เรียนของปีเปรียเรียนของปีตุ่มนี้หรอบอเปรียเมซีนั่งบ่าตาคือรองจำเปรมเมซีนั่งตามเปรมเมซีนั่งหมกไปน่ะบ่านี่คือยังเคยดูจุดอุติฮอร์ดที่ยังได้นักนองกิจการจะบุกดับปรับใบคอนับปรับบุญนั่งจัง
นกน้องจุ่มปุกดอกปรำใบในกิจการขอดอกปรำบัวมันปรำยังท้าก้าตัวดอกกรงเอพิโซ2นกปอลตุกเกนเอาตีนกตายกวาดโจตุกน้องสลาตุกจุ่มเราบอกสายุดนะให้ก็จะเจ๊คนยลดอกเก๋บ่าจังนี่คือจีอุติฮอมุดาปุสายุดาคือเกมินสลาจุดเราบอกปุเกนเอาตีกรงเอพิโซนั่งนับไปแต่ปอลโจตัวดอกตีกรงเอพิโซนั่งปอลปิปุก็จับดามหนึ่งบ้องกาบสายหนึ่งเราบอกลูกปอลคือก็ตายตัวรอกปุสายุดานั่งหายก็ไล่ในก็ตัวรอกมนเก๋คือสลาประจุนั่งไอปิปุก็ดังท้าปุสายุดาคือปุเกจุบจุ่มเราก็ไล่นั่งบ่าจังวิทเฟอร์ออยกาบสายดมนั่งรอเราบอกก่อนนั่งการแต่งยีชูไฮเมนสุดเพียบการในขั้วจังนี่ก็จะตุ่มรอเราบอกปุสายุดาแต่ปุเกตายแต่จุบจุ่มคะแนนไอ้นกรงเอพิโซดคะแนนผ่องได้ปุเกจุบจุ่มคะแนนเราทั้งไงชกสมตาเราพนองสลาวประจุนั่งไฮบันตอมมอบจุ่มน้อยมวยเทียดพวกจุ่มน้มคือจับดามการเมียนที่พวกแต่ฮาวทาคริสเตียนแต่ฮาวแต่ปุ่จุ่มน้มนกน้องสัญญาทำไมคือเหมือนแมนเชียร์ไม่ได้ท่ากรมมนุษย์ได้ชื่อเลยสัญญาจานนั่นเองหรือมวยก็นกน้องกุมปีไม่ได้ท่าจิกรมมนุษย์ได้ชื่อเลยกระวินในนั่นเองคือจิกรมมนุษย์ได้ชื่อเลยพระเยซูแต่ที่พวกกระวินในคือยังดังให้ท่าคือน้อมมนุษย์เอาสกอลพระเยซูคริสต์เอาสกอลพระเมสีจังนกเป็ดปุ่เกอปุ่ติกรงไอพิโซนังเกจุบจุมเคลียเรียงรอดง่ายชกสมราเรียนออกปีตุ่มนีฮาราเซมเซนจังเต้าจังนกเป็ดนุปอลตอดอลคือกอดบานปุ่นจูลกันแต่ชบาออกปีเปรซูกรีบ่านกขนงจุบุกดับรำใบนังตัดได้นังยิงเขยกอดบานปุ่นจูลจุดเจตกันปุ่เกะหายนกขนงจุบุกดับรำบุญคือกฎบานสนานาตีน้องสนานาตีกรงเอพิโซนั้นบ่งเรียนอัมพีพระเยซูต่อการปูเกหรือเยเปลปีชนามนกน้องจุบุกดอกสามบุญขอดอกหนึ่งบ่าให้นกน้องจุบุกดอกสามบุญขอบุญกุมปีบานปราบยิงทารุจปอลในเยธาลูกโยฮันบานเฟอร์บอลจุดมุดตักปีดำนาคาปลายจัดเตียงพระผู้จนเอาชื่อดอกพระองค์ได้เยี่ยงมอกรอยลูกเว้นคือดอกพระเยซูคริสต์จังผู้เกย์ได้ยมบาลในเจ้าท่าผู้เกย์บานเรียนหลังปีตุ่มเนียดอกบอกผู้ฮาราผู้เกย์บานสกอลหลังปีบนจมูกดอกบอกลูกโยฮันบัตติปอนท้ายผู้เกย์เหมือนตอนบานตัวยกหรือมือก็จมูกตัดนกน้องปนิมพระเยซูคริสต์ผู้เกย์เหมือนตอนตัวสกอลมือร้อยเพร้อยท่าพระเยซูคริสต์ชีพร้อมจ้าระบบปุเกตีจังให้ปอลก็จมนายไปปีชั้นน้ำผลโยลอตการปุเกอาการเด็ดใช่ไหมให้ตลอดมอกปุเกบานคลายตะจีปุจมนมได้เปรียสุกริตรงบานติงดาวิประหลาดระบบประอ่อนบ่าจังนี้คือจีประวัติได้ปุจมนมเราที่ตรงไอเดโซคือบานการเมียนมือเทียดนกเป็ดได้กวาดเช่นปีเอพิโซดไฮกวาดเต่าไอติกรงมิเลตไฮกวาดกบาลฮาวปุจัตุมได้นกติกรงเอพิโซดนั้นนกพนมกิจการจะปูหมกไพเอาอีหมกประหยัดจิมุยนั่งครูบ่งเรียนคลายคลายบ่าครูบ่งเรียนคลายคลายนกจุ่มนอนนกคือจิครูบ่งเรียนได้พิจารณ์คือน้อมปุเกเต่ากันสัญญาจะน้องปุกเกตกันเกิดวินัยจองออยปุกเกตสบายจองออยปุกเกตตามทนายชุบสมระจองออยปุกเกตเฟอร์ไว้ได้เกิดวินัยนกน้องสัญญาจะพรามออยเฟอร์หายกรุบคลายคลายมูจมโนนเด็ดก็ประกาศท่าพระเยซูคริสต์เหมือนแมนจีจิเปรียเมซีเต้พระเยซูเหมือนจิเปรียเมซีเต้เมียนหนึ่งเมียนมืออังติดยังรงจำเปรียเมซีมูติดไอ้จังตอนนี้นี่คือจีครูคลายคลายนกน้องจุ่มนอนนกแต่ปุ๊กเก้น้อมปุ๊กสายุดานังเอาไว้น้อมปุ๊กสายุดานังเอาไว้เช่นอย่างปีพระเยซูได้ลูกปอลประกาศน่ะปุ๊กเก้กระเท้าเปรมเมซิมตอนเมาเต้เหม็นพระเยซูนั่งเต้กุมชื่อ
ตามจังไงจังให้ปอลกับบานฮาวปุจจตุมเนี่ยน้องขนมเอพิโซน้องหมอกน้ำใบปราบหมอกน้ำใบปุ่นยลเอาการแต่ชิบะอมปีจมหนึ่งบ่าก็มอยปุเกสองสายก็มอยปุเกโยจะล้อมก็มอยปุเกบ่ตกันเอาไว้ได้จิกเกอร์บินไนโดยที่ปุ่นแนวสมบทเอเปอร์เซนเจ้าของปุเกคือจ้องตลอดตกันสัญญาจ้าเว้ยบ่าเจ้ายังอาจดังท่าปุ่นจมนมแนวตีกรองเอเบโซนั้นคือมีอันฮันิพัยบ่าโดยซาแต่ครูคลายคลายครับวันใต้กรอยมอกผ่ายจีปีใบชะน้ำเตี้ยนั้นคือปอลบานบรรจุนทีหมดเทเต้าดำใบเอาทีหมดเทนั้นการใต้จีเนะมุยได้จีจุ่มนุ้ยหายในทางกาปีรอสิกได้บ่งเรียนได้ได้คอสกองกับเอามีสิกได้บ่งเรียนคอสกองน้ำมอกดำใบเอาปุ่ยจมนมแต่นาทีกรองเอเปโซนั้นวุ่นเว้ยหายมีนกาบังใจปะปุ่ยเองจังเต่าหายตามบุกวัดศักดิ์ปุ่ยจมนมปุ่ยจมนมแต่นาทีกรองเอเปโซนี่มันได้ท่าประเทศแต่นาดับบอลนาสีคือบานลือดับนั่งล้อตามเลยเยอะปุ่ยจมนมนี่ไอ้ปีพรุ่งโดยโยงตัวตามกิจการจุบุกดับปรับบุญคอร์ดพองได้นกนงตีกรองเอเปโซนั่นคือมีนสลากของปีมวยไหมนะคือสลากของปีชมวยเก้คือตีระนุบ่าคือเจอสลากของปีเด็กปอลก็จุ่มนายเปปีชั้นน้ำดับใบบ่งเรียนเราตีนู้ได้จังยังชื่อท่าหนังเรียนกี่ฮาระเน็ตโฟกาเน็ตไซด์ดับนั่งล้อไฮปอลก็ที่กูปอลคือยังดังไอ้แม่นะจะรับทอมมาเช็ดบอลก็ที่ก้อนโจจัดไซด์ดับนั่งล้อจังประกอบนะท่าก้อนนั่งบ่งบอกก้อนนั่งบ่งเรียนต่อการอยู่จนเซนเซนที่ดำใบเอาปูเกนั้นเช่นเต่าดำใบสายดำนั่งล้อนู่ติกรองแต่นู่ก็ใบนั่งดำบอลก็ใบนั่งไฮมินเนต้าคือปูเกบานใบใจฟัวเอาปูจุ่มนมฟัวดำนั่งล้อนั่งการแต่ใบขยายการแต่จานล้างจานล้างไฮเดยงตามบทบทสร้างคือความปรับท่าประเทศแต่นู่ดำบอลนั่งสีดำโมนั่งคือบานลื้อดำนั่งล้อตามอย่างผู้จุ่มน้องเดนเอาตีกรองเอพิโซนังไงฉันคือรวมแตงประเทศขมายังฟองได้รวมขมายังเราดับบอลนาซีได้ฉันคือบ่าชิคาอัชชาดับบอลเปรย์คือที่เพียบประสาสำหรับยังดับออกเนี่ยได้ยังบานลื้อเปรมันโตได้ยังบานสกอเปรย์ได้ช่วยสังครูอำเภอบางดับบอลยังฉันนี่คือที่ผมวัดคลาได้แต่ต้องตอนนั้นตีกรองเอพิโซหายหนึ่งปุ่ยจุ่มนมได้บานการลาเอาตีกรองเอพิโซนั้นส้มตมกเตี้ยโอเคจังที่หมดเทบ่าสมบทก็ของน้องในสมบทได้หลบป้อพญาตกันที่หมดเทบ่าทีมวยคือดำใบกาเปียสิกได้บ่งเรียนจำเต่าแล้วก็น้องจมูกมวยคอใบยังเคยบ่ายังอ่านตีนู้ที่หมดเทตีมวยจมูกมวยคอใบบ่าก็บางปราบทำไหมก้าขยมเรียบหนึ่งเต้าไอสก็มาเสียโดนนุกขยมบานส้มอ่อยเนี่ยนู้แต่น้องกรงเอเพโซจ่อดำใบอ่อยเนี่ยบานหามปราบโดนเนี่ยคลาก็มาไอ้เกบ่งเรียนปีสิกได้นาบเซนเตียดหรือสตับตามเรื่องเพลงหนึ่งปงสาวดาได้เหมือนเจ้าอ๋อมันเจ้าหายหนูลายนี่คือหนูของขอบวนเตียดมันจังมูลหัดคือก็โกบ่งนองได้ลูกปอลสเซสมบดหายตกไอ้ที่หมดเทนเอาที่กรงเอพิโซนี่คือดำใบกาเปียสิกได้บ่งเรียนได้ตรมเต่าคือที่สิกได้บ่งเรียนจิโกหลุดที่มูดได้ตัวบานมอกปีปีเปรย์ซูกรีมันแม่งตัวบานมอกปีโลกคอโลกคอโลกโกไอโนเต้คือตัวบานมอกปีเปรย์ซูกรีบ่าจำนวนตีปีก็มองทมตีปีคือจิ้งกุมรู้หรือมวยกับโกกาเซนเซนดาปุ่มจุ่มนมเต้าเหมียนปุ่มจุ่มนมเต้าเฟอร์บ่าเน้นยืงเคยนกนงจุ่มปุกใบคอดอกพรำ
ลูกพ่อก็บ้านปราบทำไมลูกน้องข้อดับบุญลูกพ่อบ้านปราบทางขยมสังคมทานหนังมอกไอเนี่ยจียังชับปนใต้ขยมสุดเซสิกได้เตียงนี่หน้าหมอกเนี่ยหมอกเนี่ยสั่นบ่าคือก็จ้องเต้าจุกที่หมดเทนเอาติกรงเอไปโซนังได้ปนใต้ก็จ้องสุดเซสมบทมอมนึกปีกูก็มันบ้านหมอกเงยหรือมวยก็ลื่นนู่นติกรงเอาจมน้องนู่นยังดังไอ้ท่ามันแมนยังจีmình men men dùng ho rồi môi còn lan rồi còn rồi tép lên là bươn đưa này như thế cứ phơi đầm nào tam sầm bầu phơi đầm nào tam ôn ấy chẳng tàu rồi môi có mà chờ chẳng có mọc trong mọc đài còn tái đời xa tại ba nhà và cho môi dùng nón chẳng có giờ xây dựng bốn nhà một một nó không kho đập ram mua hai đây có giờ xây dựng bốn nó cứ đầm bay cai trong cỏ mọcนุกเอาเนี่ยบานดังปีหรือเบียบอย่างน้าได้กู้ผลประโยชน์ขนมดำหน้าในแปรคือขนมปุ่ยจุ่มนมในแปรดอมเมนประจุนรูได้ชี้สะซ้อหาจีเชิงก็ระบบสกัดได้ปิดบ่าจังตาหนุกขนมปุ่ยจุ่มนมเตาเมียนไอคลับเมียนปุ่ยจ่าต้มตาปุ่ยจ่าต้มเตาเมียนบกเล็กแหลกขนาดอย่างใหม่ตอนจิตจักต้มได้มีอายุอุทารายุโดยจิตยังเคยศาสนาในขนมปัจจุบันนี้จิตจะยังสกอลคือศาสนาโมมันนะอุจักต้มก็อย่างไม่ได้บ่าเราเมนให้ไม่ได้ทำเหมือนมีนโปรปนแต่ให้คือจ้องเหมือนเจ้าท่าปุ๊กเกอเหมือนมีนบกกระลึกและกระนั้นได้กลุ่มปีตัวมวยก็ได้แปรตรงเตียงเตี้ยได้แปรตรงจ้องบ้านเลยปุ๊กเกตั้งครูนฮาโอ้ปุ๊กเกจีจักต้มจังโดยชาแต่ปุ๊กเกสลายเปรียโดยชาแต่ปุ๊กเกจ้องบ่มราเปรียจ้องมันดูโกเปรียรีจมราจังตั้งครูนไอ้หมอนะมาจำบัดมีเนี่ยตั้งเอาหรือมวยก็บุกกระลึกแหละกันนะบานคละปัตย์เหมือนบานต่างอ้อจังเฟอร์ครูนไอ้ต้องตั้งครูนไอ้ต้องคือมันโดยชนเตะบ่าตาปุ๊กจักต้มนั่งอย่างไม่ตาเนี่ยจมนุ้ยอย่างไม่ตาหนกขนมปุ๋ยจุ่มนมตาบัวร้อนหายนังสตรายนังมีนตัวหนึ่งตีไอเกตาบัวร้อนตัวหนึ่งตีไอสตรายตัวหนึ่งตีไอบ้าบ่มราหรือมวยก็จะวายตาหมิ่มไม้นังได้ฮาวทำหมิ่มไม้นังอย่างไม่ตาเซ็งเตี๋ยได้ลูกบอลอ้อยโกลกาหนกขนมปุ๋ยจุ่มนมนังดำใบเรียบจอมตาเหมือนแย่กาสตรายกับบอสตกันลูกที่หมดเทได้จิกลูกชายดำนองรอนังไงจำนวนมวยเตี้ยในกองน้องทมนกนงสมบัตินั้นคือจีสตังดามวยในระบบรูนเอาระบบกลุ่มชายดำนองรอเนี่ยบ่เดี๋ยวยังเคยนกนงจมปุกบุ้นคอดับปีแต่เราคอดับปรำมวยในจงจมปุกบุ้นนั้นบ่นกนงคอดับบุ้นคือบองปอนยังต่อให้จิกอดตุนติงจำนกนงคอในหายบ่หลบปอลกับบางปราบต่อการที่หมดเทได้ไหมผมเอาอีนันนามันเนี้ยคือเมืองเย่เนี้ยดอยพรุเนี้ยนกเมย์ปนท้ายตาเต่าฟูเจียงมาตัวกันมนุษย์เตยปนท้ายโจทฟูเจียกุมรู้ดอลเนี้ยชื่อที่มุ้ยได้เก๋ดอยปีสมใดที่ปีคือดอยเกิดยาวแบบปฏิบัติสกดายสลังสกดายจมเนื้อนึ่งสกดายบริสุทธิ์จังตาจิกุมรู้นกน้องปีสมใดอย่างไม่ตาปีสมใดบ่อยยังนั่งเลิกตึกจัดเตตาปีสมใดเราบ่อยยังนั่งช่วยตัวการเกเตหรือมวยก่อนในเย่เต้าทั่วโอเคบ้านตึกจัดในเย่เต้าทั่วโอเคคังในเย่เต้าทั่วโอเคนั่งสอบหรือก็อย่างไม่เกเรยาปกติบ่าตาจิวัตรนั่งจิคริสเตียนเราบ่อยยังนั่งตายังบ้านทั่วติดตามบ่มนองผ่าไตระบอกแปรเต้ได้กุมปีเตรียมเตียจองบ้านเอายังเฟอเต้บ่ากุมรู้นุขนงสิกได้สลายเดียดตายังบ้านสลายโดยกาใจดมเล่โดยกาอัดหมดโดยกาบ่มราคเนี่ยตัวเวงตัวมอกหรือมวยก็ลอยปีสมใดกุมรู้มวยเตี้ยได้ลูกบอลเอาที่หมดเทจีกุมรู้นุคือตกนุขนงสิกได้จุ่มเนื้อบ่าจุ่มเนื้อระบบที่หมดเทนั้นอย่างไม่สายปีเปรียต่อการมนุษย์เดตเต้ปนท้ายสำหรับครูนวิ่งเหมือนบานกระทา
การจุบจุ่มสำคัญเหมือนบ้านกระทาการทายบังคมจุ่มเนียเรียงรอสัปดาห์สำคัญเหมือนบ้านกระทาการอ่านเปรียบบรรทุสำคัญเหมือนบ้านกระทาการช่วยคริสเตียนคือสำคัญคือมวยตัวอย่างใหม่บ่นี่คือจีการบังห้าอย่างปีสิกได้จุ่มเนื้อต่อการมนุษย์ได้เอาจุ่มวงครูนเยอะจีบิเซ่ต่อการคริสเตียนได้มองทำไมน่ะบ่เราคุณน้องสิกได้บ่อหรือสดด้วยคือพองได้แต่ยังบ่อหรือสดได้แต่ยังชี้ยิ้มรู้น่าวตาตาตาหมาไว้ดาเปรียจุงจังอย่างเฟอร์หรือมวยก่อนจังนี่คือเชี่ยสมบัติมวยในทีมหมดเทเยอะนึงเรียนบนโต๊ะบนโต๊ะเราคุณน้องสัปดาห์บนโต๊ะเตี้ยดำใบเอาเยื่อการไต่ลมอัดการไต่ชั่วบ้าอ่อมปีสมบัติดาโลกบอลชญาตกันทีมหมดเทได้ลงทีมหมดเทจีรูปสายดำนังหล่อมเนี่ยไอ้เราไปนู้นคือก็สนานเอาตีกรงเอไปโซนังดำใบจุ้ยดำใบเรียบจ้อมดำใบกายดำเร้าดำใบกาปีสิกได้บ่งเรียนได้ได้ตรำเต้าหายจานเจ้ารอสิกได้บ่งเรียนได้ได้ข้อช่องได้ได้การล้างปีเหมือนนู้นบ่ามันบานการล้างตัดตามเอาไว้ได้เชี่ยบ่งน้องผ่าไตระบอกเรียดิฉันให้เมรีนเอาทั้งไงนี่คือยังไอเรียนบ้านเรียนตลอดต่อการสไลด์ตีปีบ่อยเยอะบ้านประวัติเราบ้านโลกที่หมดเทปประหารจะเยอะเมียนประวัติโดยจิตก็ประหารจะเยอะเหมือนบ้านเมียนประวัติโดยจิตก็ปัจจัยยังไอคลายโดยจิตก็บ้านพังได้ตัวชี้ยืมมันมีนปุกมาได้ชิ้นเนี่ยได้เชื่อเพื่อมันยืมมันบานรูน่าจุ่มนอนหลบปอลได้มีนกาอัจฉริยะตอบในอย่างนั้นก็ได้คนตายยืมมีนเอาไว้ได้จีพอตังบัญชีท่านุแต่อนุเวคือจีเรื่องปิดแต่อนุเวคือจีผมว่าจะสักปิดการล้างน้องน้องผมว่าจะสักระบอมมันนุเพียงยืมมันเนี่ยท่าเอาไว้ได้จิ้มเรียนสำหรับเยอะนั่นคือเอาเยอะเงี้ยบ่มน้องประทับดูเชี่ยโลกที่หมดเถิดบ่คลายดูเชี่ยแนบสายดำนังอ้อคลายดูเชี่ยเหมือนนกได้รู้นู้เชี่ยกลุ่มรู้นกน้องชีวิตจีคริสเตียนเราบ่เยอะมันแมนเยอะจิ้มเหมือนนกได้รู้นู้กึ่งตายบันโตเนี่ยนู้กึ่งตายบันโตเนี่ยนี่หรือมวยก็នៅពេលដែលមានអ្នកទៅប្រាប់យើងអំពីជំនឿរបស់យើងអញ្ចឹងយើងមិនពេញចិត្តឬមួយក៏អីជាដើមអញ្ចឹងណាគឺអត់ទេឲ្យយើងជាគំរូបាទហ្នឹងគឺជាមេរៀនដែលយើងអាចរៀនចេញនៅក្នុង slide បន្តគឺជាអ្វីដែលយើងអាចរៀនចេញពីទីក្រុង episode បាទយើងគឺជាពួកជំនុំដែលនឹងអាចបែងចែកដំណឹងល្អផ្សព្វផ្សាយបាទដំណឹងល្អដូចជាពួកជំនុំដែលនៅទីក្រុងអេភេសូផងដែរយើងចង់ធ្វើដូច្នោះយើងចង់ឲ្យមនុស្សនៅក្នុងប្រទេសកម្ពុជាយើងគឺបានលើបានទទួលជឿបានប្រែចិត្តឲ្យបានធ្វើបុណ្យជាមួយទឹកខ្លាយទៅជាពួកជំនុំរបស់ព្រះអង្គចង់ឃើញមនុស្សជឿទៅកាន់ព្រះយេស៊ូវគ្រីស្ទដូចជាអ្វីដែលពួកជំនុំដែលនៅទីក្រុងអេភេសូអញ្ចឹងគឺជាចំណុចស្នូលដែលធ្វើឲ្យប្រទេសដែលនៅតំបន់អាស៊ីទាំងមូលហ្នឹងគឺបានលើដំណឹងល្អអំពីព្រះយេស៊ូវគ្រីស្ទហើយនេះគឺសម្រាប់ថ្ងៃនេះគឺពួកយើងមានប៉ុណ្ណឹងបាទអញ្ចឹងអរគុណទាំងអស់គ្នាហើយយើងនឹងរៀនលំអិតនៅក្នុងសប្តាហ៍បន្តតើតោះអំពីសម្បត្តិទី1របស់លោកធីម៉ូថេនឹងទៀតពេលអរគុណច្រើនបាទអរគុណកម្មវិធីសម្រាប់មេរៀនបាទ
อาชีพไซด์ดีไซน์ต่างๆเจ๊ติจังจะเกิดประตูยืนนั่งเฟื่องการเลิกน้ำปังจะบนนักชมต่อคนนี้จังบนนั่งยืนเฟื่องการเลิกน้ำปังส่งมอบปนต่อคนนี้บางเตียงก็ดูจะแอนแต่ปีในสภามาไทยจะปูมาไปมวยเข้ามาไปมวยน้องไปมวยจะบนนักชมต่อคนนี้คือได้กำบงแต่บริโภคโนเปรียสู้ตรงยกน้ำปังไฮกาตรงบานปะเตียนโป้โนก็กัดปะเตียนตือปุษาโดยมีแปลบรรทุท้าโจยกบริโภคจบในไฮจีรุกายขยมรู้ตรงยกไปหมอกปะเตียนโป้ก็หอยเอาเกยโดยแปลบรรทุท้าโจบริโภคไปนิดถึงออกในจบบัดนี้จีเชียมขยมคือจีเชียมในสัญญาทำไมเดบันเชลเจนสำหรับบรรทุจีจ้างประโยชน์ในประเทศบาปตายขยมปรับในรอคณีเชียประกอบแท้รอคณีแท้ไปนี้ต่อถึงมกขยมเหมือนพักวิพอลพลายแต่เปลี่ยนมาจูดิเต้ดอราบดอไงนะแต่ขยมหนึ่งพักจะทำไมจะมวยหนึ่งในรอคณีในขนมในกรอบระบบใบดานขยมจังมองปูนของคณีบานสมรมจดดำใบอธิษฐานขนมการเลิกน้ำปังจมูกขยมรอคณีโปรไปด้านในอวมชาในตัวมุกมุกออกนี้เด็กคนทางสู้ก็ส่งออกคนสมรรถกาไปเรียนในนี้ได้ยินออกนี้เป็นออกการออกการจุกจุ้มเรียนมองโอนตัวมุกมุกออกนี้ออกมาจากการเรียนตัวเจ๊ก็ดีการสร้างและสกิลจุ่มเนื้อบางตัวมุกมุกออกนี้สุขออกมาแต่บรรโตปฏิบัติโปรยิงออกนี้บางรีจุ่มแล้วน้องกระหังไอสกิลจุ่มเนื้อก็โดยยิงออกนี้บางคลายเชื่อมโนมันเนี่ยได้ละสกัมน้องสกิลจุ่มเนื้อบางปองก็โดยเชื่อมโนมันเนี่ยน้องแกก็สร้างเนื้อนกบอบองของนายโดยจิกเกนี่ตัวมังคุดนึงเลยนมปังอดมนางรูปกายบอบองสู้มาเยอะออกนี่บานเราเจออัมพีปกุลออชาปีสไลสไลน์ดับองมีนสำหรับตัวมังคุดออกนี่บอกนายก็โดยจิสูมออตโต้รอบพอพัชกรมก็โดยจิบองมาสมแอปในอำเภอบ้านรอตัวมังคุดออกนี่บอกนายก็ส่งทุกไฟสื่ออดีตท่านคนนองคนนี้เป็นสูงอเมนดังบนออกนี้เป็นมันตอบยืนดังเลือกตุกแจงจุงยำออกนี้วายบนออกนี้สมดุลจัดทำแต่อาคารดับตุกแจงจุงยำออกนี้เอาวอไปดาดกรมทางจูจิเปียมีนำนาจิเปียดำเนินเอสดานของดาคุณกุมทำออกคนฟ้องสำหรับประกันเปรียบเรียบแค่ได้แต่ทุ่มเตรียมเอาจุงกุมออกนี้ในดินอากาศของการฝ่ายกรมโดยจีมรักการทำการชี้เรียนสารของการประการตรงไทยบอสันคุณกรมสมอคุณพระองค์สำหรับไว้กับจังในตรงใจดับดาวการเวทุนกรมจีประจำไทยในฟองนะฮะขอคุณตรงสำหรับการสังเคราะห์ตุลีจีก็ได้สลายในทงเทงแต่ตรงเมียนตะพูคุณครับขอคุณตรงสำหรับการเลี้ยบบางประชวนตรงโดยจีตะกุดเลยเชิญสก้ามาไปคลาจีตรงไว้บูดเดลเอาอัดจังแบบตุ้มกรมนักนี้อาจตัวยกได้สังเคราะห์ออกปีบอ่างทองแดงไปสมอยตุ้มกุ้มดอกนี้บานนักจามปีตะก้นกระเจี๊ยบได้สลายกระเจี๊ยบกาเลยบางบักรุ่งแต่เพิ่มการจิบตุ้มกุ้มดอกนี้ทองแดง
อาสมอ้อยพระลานบอทรงในแต่มันต่อเลียสมอาจบาร์บอทรงในกรุงเจียประจำแทนของแม่กรุงกรุงสมอาจทานในขนมเลี้ยงเยอะคือจึงการยืนตอบยืนหนึ่งคือการในการวายของได้ซึ่งสมบูรณ์บางสิ่งที่ที่มันเทได้คือมันอันเป็นกับประเด็นที่มันเทซึ่งที่บางสิ่งที่มันเทที่มุ้ยที่ฟุกของมุ้ยงานพอผมเปิดขอดับมือหนึ่งยงหายมาจำเรียนงานพอดับผมเปิดขอดับผมบุญในที่มุ้ยจุดผู้ผมมุ้ยพอประมาณปีเดียวเขาดับบัดยังรอคนี้เหมือนบ้านโยกเอาไว้โจมกนองลงไปในเต้เฮาจะบ้านที่ยืมผมอ้ายนั่งโยกเอาไว้เช่นไปวิ่งมาได้แต่บ่มีนะฮะตัวตัวเตี้ยนั่งสิงเดียวผมเป๊ะนุ๊กก็ลมโมมเอายืมมันสอบจัดหายไอ้พวกเนี่ยได้จังเพื่อจิตสอบจิตเนี่ยสอบสตอมนุ่นนั่งแคล้เติมน้องสเตย์ลบุ้งนั่งอ่อนเตะหายน้องบ่มนองสุดจางได้ประเดี๋ยวได้หายตกจัดดอกล้วนก็เป็นเล็กมนุ่นเติมน้องสุดได้หันบินเนื้อนั่งสุดได้อ่อนดอกเทียนวิ่งบัดกาได้สลายพระนุ่นหายจีรุจีเมรุในสุดได้อัตราผลยาได้เนี่ยคลาบังชงตามหายเติมลบุ้งหายเติมลวงโลมอ่อยเพียรเจงที่สุดได้จมเนื้อเตียงจะตุ่มลูกล้วนเกะดาวสุดได้รู้หนุ่มบ้านที่ฉันพอดับผมปีดับพอดับผมบุ้นตัวห้ามพรามดับปูนมีนในโลกนี้ของกลมเอาเกณฑ์มีนรักปูหายตกชดหนึ่งตรอกหนึ่งบัดได้เหมือนเพียงหนึ่งร้อยเราตกชดหนึ่งแพร่ดองมีนประจุบุญแต่ตรงประเทศทุกติดอ้อมอกยืนรอเมจิบอหรือโบเอาเยื่อบานอสบานโจบังกรอบไอเกตตัวคุณหนึ่งกาละอ้อจิบอหรือโบพร้อมแต่งใจเตียนดาวสุดที่หายฟรองเครียดมันช่วยเกิดพออย่างนู้นไอ้เติบหมดนะที่เป้นั่งประโมทรอบสมบัติตกจิตโตอย่างหล่อสมรับล้วนดาวไงกร่อยวิ่งดำใบโอเคจับบ้านชีวิตออกก่อนที่จึงมนุษย์อันธานจมูกนิยมสมรับประมาณว่ายังเคยพอนี่บ้านช่วยเยอะบ้านสกอบเจ็ดอันเพียวไว้แต่แปลบ้านประเทียนโพมาการเยอะให้เบื่อยืนรอบประโพวิ่งยังหนึ่งเคยท่าแค่บางประเทศประกอบมาเอาเยอะคือเป็นจีบอร์ดโบสินะเยอะถึงออกนิดฉะนั้นยังถึงจับเยอะเอาไว้ในชีวิตออกก็ให้ยังฟังไฟปราบปราบประกอบถึงอ่อนนุ่มดำใบจิตีกอบหาเทศกาลบ้องดำใบจิตีบ่มราเทศกาลบ้องโอนถึงออกนิดนะคือจังสมุนจะทานดูนุ่มดับกระอ่อนไว้เอาเพรสู้จะไปเอามาเจริญตัวมังกรถึงออกนี้ออกคนบ้องสำหรับในเดบอร์สดบ้องจุ่มกลุ่มบางจุ่มคนนี้สักสามตัวเตรียมตัวบอกตรงตัวไปจุ่มจุ่มที่นงกาประกอบเนี่ยนะว่าเดี๋ยวจะกำหนดรวมมั่วเดี๋ยวอังมันปฏิบัติการตุ้มกลมของได้โดยที่เรื่องเล็กๆแต่ตุ้มกลมมันออกเนี่ยมันคือการเรียกประมุ่งว่าเดี๋ยวอังมัน
กดกงตะเตียนมาการตุ่มกงอย่างจะได้จีบอร์บอลมาการจีบตุ่มกงตรงได้สมัยตุ่มกงมันไรประมาณวัยนี้เชิงวิจัยบาตุ่มกงเนี่ยแม่ไฮบานดักได้สุดที่ดังใบหนึ่งช่วยกดกงตะการกงอยู่ในบ่อป้อนหนึ่งแต่ในที่นี้ก็โดยจีบานช่วยกดกงตะการกรุ๊ปไซน์หนึ่งล้อในยืนมันกดกงก่อนที่คงได้ดังใบกับบางมีดังใบกรุ๊ปก้อนของการทุกการสำหรับการไซน์หนึ่งล้อตะการนูจุ่มเวงลุนจุ่มกลุ่มออกเนี่ยก็โดยเฉพาะจิการสายหนึ่งล้อดักเตือนก็โดยเฉพาะหนึ่งห้างเคลื่อนสำหรับผู้เยอะอยู่ในพิเศษออกหนึ่งทางไงพอปกติออกสำหรับไปถึงออกนู้นส่งดูไฟสำหรับการที่ทำตัดหนึ่งไว้นี่คือมีออกมาจากเยอะสุดยังอันเมียนปอร์เมียนไอยังเมียนปอร์เมียนสำหรับปูจิโนมะครับจังบ่อดเมนเตจังบองปอนออกคะแนนอธิการมวยสกนาชีวิตสู้บองปอนออกคะแนนจังบ้านจังสมบองโพนออกเนี่ยบ้านสมรวมจัดอาทานมุยมหนึ่งออกเนี่ยฮาเลลูยาพระบวดาเด็กกุ้งนรธานสู้ตัวบุญกุมเอาบุคคลตรงสมัครการประเทศไปเวเลียตอนนี้ดับใบตัวบุญกุมหนึ่งออกเนี่ยบ้านประกอบเนี่ยเชียงสะซาตัวการตรงให้กับเอาบุคคลตรงสมัครประเทศตัวระบบตรงตายแต่เอาบุคคลสมัครประเทศตัวระบบตรงดับดาวมาเอาพร้อมจำนวนระบบตรงដែលតែងតែស្អាងទឹកចិត្តនិងលើកទឹកចិត្តគ្នាផងដែរហើយទូបង្គំក៏អរគុណទ្រង់សម្រាប់ការប្រទានសុខសុវត្ថិភាពនៃការរស់នៅជាប្រចាំមកដល់ពូទូបង្គំទាំងអស់គ្នាហើយសូមឲ្យការទាំងអស់នេះបានប្រព្រឹត្តគាំនឹងបរាជ័យរបស់ទ្រង់ផងដែរហើយទូបង្គំក៏អរគុណទ្រង់សម្រាប់ការប្រទានរាជបុត្រារបស់ទ្រង់ដើម្បីនឹងសគុតលើឆើឆ្កាងនិងលួបាបទូបង្គំទាំងអស់គ្នាហើយជាចុងបញ្ចប់សូមទ្រង់បានគង់នៅក្នុងចិត្តទូបង្គំទាំងអស់គ្នានិងផ្ដល់នូវសេរីល្អដល់ទូបង្គំទាំងអស់គ្នាផងដែរទូបង្គំទូថ្វាយក្នុងព្រះនាមអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទสบาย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 ขอบคุณจ้าสงสารน